টিস্যু লাগিব না? টিস্যু, টিস্যু আছে। টিস্যু লাগিব না? টিস্যু, টিস্যু আছে। এ ভাইয়া, টিস্যু লাগিব না? কি টিস্যু ইন? ভাইয়া, এগিন টয়লেট টিস্যু। এই চ, কোয়ালিটি কিন্তু বেশি ভালো। ভাইয়া, টিস্যু বেন আঁত্তে লাইবো। বে, টিস্যু ইন আঁত্তে বেন লাইবো, হডিয়া। ইন আঁত্তে লাইবো তো, তোর মামি লই যাইতে হই দে। তোর মামি আঁরে হই লই যাইবল্লা, আঁই লই। কিরে ভাই, তোরা এইল্লা কইতে লাগো, টিস্যুর প্যাকেট তো এডে আরো আছে। আরো থাকিলেও ইবা আঁরে দ। আরো আছে দে বুঝিলাম তো, তুই দোয়ানত্তু লবি দে রে, আঁই এহন বাজার ন যাইম, আঁই হাতত আঁই গিল লই যাই, তোর মামি গালাগালি গরিবো দে। প্যাকেট ইবা আঁই লই মামু, ওর তো ভিতরে তো তুই ল। আহা, না কা বুঝোস, ইবা আঁই লইলে সমস্যা কি? তুইও ন বুঝর, ইবা আঁই লইলে সমস্যা কি? ভাইয়া, তোরা দুনোজনে লাগলে, তোরা তো টিস্যু ন বেচতাম, আঁই বার মিক্কা বেচতাম, আঁই যাইগি। এ ভাই, কে ও? কে, কে ও? কি ভাই, তোরা আবার কিল্লা ডাইক্কা লাগো? তোরা যে হইজ্জা বাজাই দিও টিস্যু গল্লে বেলে বুলি। আরে ভাই, টিস্যু বেইক্কা ন, টিস্যু ইবার দাম হডিয়া? কিরে ভাই, তুই টিস্যু বেইতার গাড়ি দিলে ও? তার অনে তো হারে দিবি, ভাই লইম হই দে, হাতত আঁরে দি দে রে। এ ভাই, টিস্যু ইবা তো আঁইও লইম হই। এ বেটা, বাজারত কি টিস্যুর অভাব অয় না, বাজারত্তুন লবি দে রে, এনকার। তুই লগস না বাজারত্তুন, ইবা আঁই লইনি। কিরে ভাই, টিস্যু ইবা লই তুই এত ল লাগো। এ ভাই, আঁত্তু টিস্যু লাইবো দে ইবা, ইবা আঁই তোরে 500 টিয়া দিয়ুম। আঁই তোরে 1000 টিয়া দিয়ুম। আঁই তোরে 1500 টিয়া দিয়ুম। আঁই তোরে 2000 টিয়া দিয়ুম। আঁই তোরে 2500 দিয়ুম। হ্যাঁ, এই দুনো ফুত এতম ফরালেন তাইছি। দুনো ফুতরে এহন কট গই দি জগা ফরিবো দাঁত মিক্কে। ভাই, আঁই এতি হতা ন জানি। যাই টিয়া বেশি দিত ফারিবো, তারে বেইচ্চুম দে টিস্যু ভাই। এ ভাই, তইলে আঁই টিস্যু ইবা 3000 টিয়া দিয়ুম, টিস্যু ইবা আঁরে দ। এ ভাই, টিস্যু ইবা 3500 টিয়া দিয়ুম, আঁরে দ। আঁই 4000 টিয়া দিয়ুম, টিস্যু ইবা আঁরে দ। ভাইয়া, তুই যেহেতু 4000 টিয়া দিবা হইতে লাগো, 4000 টিয়া দিবা তুই লই ফেল। আর লাগিব না টিস্যু? আরে ভাই, আঁত্তে আর টিস্যু ন লাগিব। উগ্গো বেদে অইবো, উগ্গো বে আঁত্তে এক মাস যাগে, বুইজ্জো না? এ কি হইরুন, ইকাই? মামু, আঁই কি হইরুন? টিস্যুর প্যাকেট উগ্গো যেহেতু টিয়া আছে, আরগুন যেগুন আছে কিন্তু টিয়া থাইত ফারে। আঁরা দুনোজন 5000 টিয়া দি বেগিন কিনি লই ফেলে, বুঝুন না? তারপর কিনি লই যাবার পরে 50-50 ভাগ অইবো টিয়া যা আছে তা। আচ্ছা, ঠিক আছে, আঁই হতা হই চাই। ভাইয়া, তুই টিস্যু বেগিন হটিয়া অইলে বেচিবে দে? ভাইয়া, উগ্গো যেহেতু 4000 টিয়া দি লইয়ো, এডে আর 500 আছে। 500 মিলি 20,000 টিয়া দিও। 20,000 টিয়া? হাইট বেটা। মামু, 20,000 টিয়া অইলে 20,000 টিয়া। এক্কান আবার টিয়া ক্যাশ নঅ না। এক টিস্যুর প্যাকেটত যদি এদুয়া টিয়া থাহে, আর 500 টিস্যুর প্যাকেটত হডিয়া থাইত ফারে? 20,000 টিয়া দি লই ফেলা মামু। আচ্ছা, ঠিক আছে, ঠিক আছে। এ ভাইয়া, টিস্যু বেগিন আঁরারে দি ফেলা, বুইজ্জো না? রিফাত, ভাইয়ারে 20,000 গরি টিয়া দে। মামু, অত টিয়া নাই তো, টিয়া ন আনি। আহা, টিয়া ন তাইলে তুই কিল্লা টিস্যু কিনিবিল্লা এডে বাড়াবাড়ি গরর দে? আচ্ছা মামু, তুই দি ফেলা। আচ্ছা, ঠিক আছে, আঁত্তুন দির। এ ভাইয়া, ধরো, এডে 20,000 টিয়া আছে। আচ্ছা, ঠিক আছে ভাইয়া, ধরো, তোঁয়ারা টিস্যু তোঁয়ারা বুঝি লইও। আসসালামু আলাইকুম। কিরে রিফাত, এডে টিয়া দেহা যায় দে তিনগেন, গোটা টিস্যুর বক্স হালি, টিয়া আর হডে? ও মামু, আঁরা তো কটাই গেই, কিন্তু মামু নহল টিয়া। ও মারে মা। কিরে রিফাত, কি হন নহল টিয়া? ওই মামু। আল্লাহ, কিন্তু নহল টিয়া, ইতা আঁরার বাটপারি গরি ফেলি দে না। মামু রে, মামু, এডে বেগিন নহল টিয়া গলা দিয়ে। ফুতর ফুত পাঞ্জাবি পরে আইছি, তোরে শক লাগিল। ইতা বেগিন এডে টিস্যু গলা দিয়ে। ও মারে মা। এই রিফাত, তুই মামা ন গরিস, মামা কিল্লা গরর দে? তোর হতা ধরি টিস্যু 20,000 টিয়া দি কিনি দিয়া, মামা কিল্লা গরর দে? ও মামু, আঁই কিয়া জানতাম না, ইতে সাদা পাঞ্জাবি পরি আই, আর মোবাইলরে কট গরি দিছে কি বুঝে? ইতে সাদা পাঞ্জাবি পরি আই, মোবাইলে দুনোজনরে কট গরি দিয়ে গেইগো। ইয়ানর সমাধান কি, ইয়া কিত্তাম হদ্দে? মামু, ইয়া আর কি গো, আল্লারে বিচার দন ছাড়া আর কোনো উপায় ন দেই তো। বিচার আল্লারে দিবি, ভালা হতা। আল্লারে বিচার দিবার আগে তুই আঁরে 10,000 গরি দি ফেলা। ইবা দুনোজনে 50-50 দিম বুলি হই টিস্যু কিনি দি। লাভ অইলে তো তুই আঁত্তুন 1 টিয়া হম লইতি। তুই আঁরে 10,000 গরি দি ফেলা। মামু, আঁই টিয়া হত্তুন দিতাম, আঁত্তু টিয়া আছে না। এ বেটা, টিয়া ন তাইলে তুই আঁরে টিস্যু কিল্লা কিনাই দে 20,000 টিয়া দি? ফালতু বত্তর হাজার হবা, তুল্লা বুলি আর 20,000 টিয়া লস অই। তুই আমার মাছ গুছা মতন যা। যা বেটা, যা।